శ్రావణి అనే ఒక అమ్మాయి నైట్ టైం నిద్ర లేచి 12 ఆ టైంకేమో వాటర్ తాగుని కిచెన్ రూమ్కి వెళ్తుంది. అయితే వాళ్ళ ఇంటి కిచెన్ రూమ్ నుంచి చూస్తే బయట ఒక పాడుపడిన ఇల్లు చాలా సంవత్సరాల నుంచి ఖాళీగా ఉంటుంది. తను వాటర్ తాగడానికి వెళ్ళి ఆ కిటికీలోంచి నార్మల్గా చూస్తే ఆ పాడుపడిన ఇంటి దగ్గర ఏదో ఒక స్కేరీ ఫిగర్ కూర్చున్నట్టు కనిపిస్తుంది. అయితే అప్పుడు ఆ అమ్మాయి ఏం చేస్తుందంటే తన మొబైల్ ఆన్ చేసి వీడియో రికార్డ్ చేస్తుంది. ఇప్పుడు ఆ వీడియో ప్లే చేస్తాను, అక్కడ ఏం కనిపించింది అనేది.